ప్రైజ్ అలా క్రీస్తులో అనుదినము చూస్తున్న ప్రతి ఒక్కరికి శుభములు. కీర్తనలు మరి 86వ అధ్యాయము 12వ వచనం చదువుకుందాం. నా పూర్ణ హృదయముతో నేనే నీకు కృతజ్ఞతాస్తుతులు చెల్లించెదను, నీ నామము నిత్యము మహిమపరచెదను. మన పూర్ణ హృదయముతో నేను నీకు కృతజ్ఞతాస్తుతులు చెల్లించెదను. మన పూర్ణ హృదయంతో దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించాలా. కృతజ్ఞత భావన క్రైస్తవుని జీవితంలో ఉండాలి. కృతజ్ఞత భావన లేకుంటే మనమందరము కూడా అపవాదికి చోటిచ్చేవారుగా ఉంటాం. దేవుడు మన జీవితంలో తల్లి గర్భముల నుంచి ఇప్పుడు వరకు ఆయన కాచి కాపాడి ఉన్నాడు. మన జీవితంలో అనేకమైన అద్భుతాలు సూచన క్రియలు చేసి ఉన్నాడు. ఆయన లేకుంటే మనం ఈరోజు సజీవముగా ఉండేవారము కాదు. మరి ప్రతిరోజు, ప్రతి నెల, ప్రతి సంవత్సరము దేవుడు మనకు తోడుగా ఉండి నడిపించి ఉన్నాడు. మరి అనేక మేలు చేసినందుకు ఆయనకు ఎప్పుడు కూడా మనము కృతజ్ఞతాస్తుతులు చెల్లించాలి. మరి ఇశ్రాయేలు ప్రజలు మరి దేవునికి కృతజ్ఞత భావన లేని కారణము ద్వారా వారి అపవాదికి చోటిచ్చి వారు అనేక సార్లు అపజయము పొంది ఉన్నారు. వారు ఎందుకనగా దేవునికి కృతజ్ఞత భావన లేనివారు. మరి ఎందుకనగా అపవాది చోటిస్తే అపవాది సమస్తము దొంగలించి నాశనము చేస్తాడు. సో దేవుని బిడ్డలారా, ఈరోజు పూర్ణ హృదయముతో ఏదో పెదవులతో, ఏదో మాటల ద్వారా, ఏదో యాక్టింగ్ మరి నటన ద్వారా కాదు, కానీ పూర్ణ హృదయముతో దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించండి. మరి దేవుని దగ్గర మరి కుష్ఠరోగులు 10 మంది వస్తే ఒకరే మరి కృతజ్ఞత భావన కలిగి సాక్ష్యం ఇవ్వడానికి వచ్చి ఉన్నాడు. ఆ 9 మంది ఎక్కడా అని దేవుడు అడిగి ఉన్నాడు. దేవుడు సాక్ష్యం చూస్తూ ఉన్నాడు. సాక్ష్యం చెప్పే విధముగా మరి కృతజ్ఞత భావన కలిగిన వారిని చూస్తూ ఉన్నారు. ఆ 9 మంది కృతజ్ఞత భావన లేని వారుగా ఉండి మరలా అపవాదికి చోటించున్నారేమో అనిపిస్తూ ఉంటుంది. సో దేవుని బిడ్డలారా, మనమందరము కూడా దేవునికి పూర్ణ హృదయంతో దేవునికి కృతజ్ఞతాస్తుతులు చెల్లిద్దాం. మరి అదే విధముగా నీ నామము నిత్యము మహిమపరిచెదను. ఆయన నామం ఎప్పుడు కూడా నిత్యము దేవుని మహిమపరిచే విధముగా మనం ఉండాల్సిందిగా కోరుతా ఉన్నాడు. సో దేవుని నిత్యము వేళలో మనం కూర్చున్న, లేచిన, పండుకున్న, మరి పని చేసిన, మాట్లాడిన, తినిన, సావాసము చేసిన, ఎవరితోనైనా ప్రయాణములు ఎప్పుడు కూడా నిత్యము ఆయన మహిమను ఘనపరిచే విధముగా మనమందరం ఉండేదముగాక. సో దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించండి. వాట్ గాడ్ హ్యాస్ డన్ ఇన్ అవర్ లైఫ్స్. బ్లెస్ యూ.